為著愛國小、國中个學生仔在避暑該下都有快樂又充實个生活，教育部對民國104年開始推動了熱天樂學計畫，還在昨晡日辦了6年來个成果發表會。現場也請學生仔來展現學習个成果，無論係語言、才藝也係創意，各方面都表現到非常个讚頭。教育部南擺也會提高補助个經費，希望有較多个學校共下來加入，恁樣細人仔在避暑該下就有還較多个學習機會。屏東縣佳冬國小个小朋友著等國兩个大襟衫，唱等客家歌，另外學校乜有教小朋友仰仔裝粢粑仔，豐富生趣个課程，恁多个小朋友在暑假期間乜有充實个生活。 自家做古蹟个念謠，啊𠊎等有去參觀到古蹟。 有自己做客家美食啊，做客家美食有做客家肉圓、客家麻糬，還有客家小炒。 就是老師國語跟客語會摻著講，比如說在客家美食製作的時候，那一些食材，啊，那老師就會用客語來教學。那當然，第一堂課我們就先有這個客語的音標的複習，教學。 教育部為著愛推廣國小、國中个學生仔在暑假期間乜有豐富个課程，推動了熱天樂學計畫，照各間學校提出無相同个計畫補助經費，有个學校同社區个歷史文化結合課程，分細人仔做解說員，乜有細人仔學仰仔兜茶分人食，做一個快樂个細茶師。 暑假的這個期間呢，能夠讓學生透過這樣的一些夏日樂學的安排，啊，一方面可以更加的來強化學習當中啊尚不足的部分，還有呢，有一些是可以利用這樣時間集中，浸潤式的這個方式啊，來學習語言學習裡面啊最需要的環境吼。 教育部講，熱天樂學計畫推動个2年來，各界个反應都蓋好，今年會辦第三年了，下擺个經費乜會提高，希望做得提供細人仔在暑假期間有較好个學習環境。客家新聞徐榮俊、林君勇臺北報導。